안녕하세요. 한동아 한의사입니다. 오늘은 만성기침에 대한 이야기를 해보겠습니다. 주위에 보면 만성기침으로 고생하는 분들이 많습니다. 특히 감기 후에 감기 증상은 좋아졌는데 오로지 기침만 남은 경우가 있습니다. 만약 3주 이상 기침을 한다면 만성기침에 해당합니다. 만성기침을 유발하는 질환은 매우 많은데 그중 기침형 천식이 대표적입니다. 기침을 유발하는 질환들로는 흔하게 겪는 감기, 독감, 그리고 천식, 기침형 천식, 급성기관지염, 기관지 확장증, 폐섬유증, 만성폐색성 폐질환 등에서 기침납니다. 만성폐색성 폐질환은 만성기관지염과 폐기종을 함께 부르는 병명입니다. 심각한 질환으로는 폐암의 초기 유일한 증상이 기침인 경우도 있습니다. 질환에 따라서 기침과 함께 가래를 동반하거나 숨참 증상이 동반되기도 합니다. 천식은 알레르기성 질환의 일종으로 외부 항원이나 심리적인 스트레스로 인하여 기관지가 경련을 일으키면서 기침, 가래, 숨참, 쌕쌕거림, 가슴이 답답함 등의 증상을 보입니다. 그런데 이 중 기침만 나타나는 경우를 기침형 천식이라고 합니다. 기침형 천식은 감기 후에 주로 나타납니다. 보통 감기는 발열, 인후통, 기침, 가래, 콧물, 전신 피로감 등의 증상이 나타나는데 2주 정도 지나면 대부분 증상은 사라집니다. 그런데 기침만은 사라지지 않고 3주 이상 지속되면서 병원에서도 검사상에 별다른 문제가 없다면 기침형 천식일 가능성이 높습니다. 청진도 정상이고 엑스레이도 문제가 없다고 합니다. 기침형 천식은 기관지가 예민해져서 나타나는 것으로 기관지 과민증에 의한 기침이기 때문에 알레르기성 기침이라고도 부릅니다. 이때 기침은 목이 간질거리면서 발작적으로 나타납니다. 심하면 갈비뼈에 금이 갈 정도로 흉부 압박이 심합니다. 기침형 천식을 방치하면 30에서 40% 정도에서 전형적인 천식으로 이행된다는 통계가 있습니다. 양방에서는 기침형 천식의 치료는 천식 치료에 준해서 치료합니다. 만성기침은 유산 역류 때문에도 나타납니다. 이때의 특징은 속쓰림, 유산 역류, 식도염 증상과 함께 주로 새벽이나 아침에 심합니다. 또한 비염이나 부비동염과 같은 질환에서는 후비루가 기침을 유발합니다. 이때는 목 뒤로 넘어간 콧물이 마치 가래처럼 빠져나옵니다. 그 밖에 일부 혈압약도 기침의 원인이 되기 때문에 기침의 다양한 원인을 살펴야 합니다. 원인이 확인된 기침 환자들의 경우 원인 질환을 치료했음에도 불구하고 기침을 계속하는 경우가 있습니다. 이것을 기침 과민 반응 증후군이라고 합니다. 이러한 병명이 붙은 이유는 만성기침이 그만큼 원인과 관련된 치료 과정이 명확하지 않다는 것을 방증하는 것입니다. 잘 낫지 않는 만성기침의 치료는 한의학적으로 매우 효과적입니다. 한의학에서는 기침을 16종으로 구분하고 있는데 기침형 천식은 구수, 건수, 야수에 해당한다고 볼 수 있습니다. 구수는 오랫동안 낫지 않고 하는 기침을 말하고 건수는 마른 기침, 야수는 밤에 심한 기침입니다. 모두 기침형 천식의 특징을 보입니다. 동의보감에는 건의 수는 가래는 없고 기침 소리만 나는 것이다. 폐의 진액이 부족하기 때문이다. 치료가 어렵다 라고 했습니다. 치료가 어렵다는 표현은 치료를 하지 않으면 쉽게 만성화되기 때문에 적극적인 치료가 필요하다는 것을 의미합니다. 참고로 어르신들은 보통 기침을 해수라고 합니다. 그래서 천식도 해수 천식이라고 부릅니다. 그러나 해와 수의 의미는 약간 차이가 있습니다. 해는 가래가 없이 기침만 하는 것이고 수는 소리는 없고 가래만 있는 것입니다. 그래서 해수라고 하면 가래와 함께 기침이 나는 것입니다. 그래서 엄밀히 말하면 가래가 없는 마른 기침은 건해수나 건수가 아니라 건해라고 해야 합니다. 마른 기침을 치료하는 효과적인 가정요법이 있습니다. 바로 꿀과 생강입니다. 동의보감에는 꿀 600g, 생강 1200g을 즙을 낸 것, 용기에 꿀을 넣고 여기에 생강즙을 넣고 약한 불에 생강즙이 졸아들어 꿀만 남을 때까지 달인다. 매번 대추씨만큼씩 하루 3번 입에 녹여 먹는다라고 했습니다. 요즘 만들어 적용해봐도 매우 효과적입니다. 꿀은 항균작용, 소염작용이 있으면서 진정작용도 뛰어납니다. 그리고 생강에 포함된 생리활성물질은 항염증 및 항산화 효과가 뛰어나고 기관지 염증을 줄이고 기침 반사를 억제하는 효과가 있습니다. 간단하게는 꿀물에 생강을 넣고 끓여 마셔도 좋습니다.
이 방법 대신 생강청을 이용해도 좋습니다. 옛날에도 생강과 함께 설탕을 넣고 달여 먹었습니다. 동의보감에는 기침이 있고 숨이 차면 생강 2.7L, 설탕 180g을 물에 녹여 양이 반으로 줄 때까지 함께 달여 늘 먹는다라고 했습니다. 또한 마른 기침에는 경옥고와 생맥산도 좋습니다. 경옥고는 생지황, 인삼, 복령, 꿀로 이루어진 처방으로 대표적인 자음하는 보약입니다. 여기에 인삼, 맹문동, 오미자로 이루어진 생맥산이 합방되면 마른 기침에 더할 나위 없습니다. 맹문동 오미자는 마른 기침에 없어서는 안 될 약재인데 생강청에 오미자를 넣어서 생강 오미자청을 만들어 먹어도 좋습니다. 그런데 생강은 밤사이에 섭취를 주의해야 합니다. 생강이나 건강은 기침을 치료하는 효과가 큽니다. 그러나 밤에 기운을 발산시키는 생강을 많이 복용하면 기운이 흩어지면서 기침이 심해지고 잠도 잘 오지 않습니다. 이때 수렴작용이 있는 오미자를 함께 복용하면 부작용을 줄일 수 있습니다. 생강청을 만들 때 생강과 오미자를 동비율로 넣어서 생강 오미자청을 만들어 보면 좋겠습니다. 오미자 또한 오미자만을 너무 오래 복용하면 수렴작용이 너무 강하기 때문에 부작용이 있는데 이때 생강이 발산시켜주기 때문에 서로 간의 궁합은 효과는 높이고 부작용은 줄여줍니다. 반면에 경옥고나 생맥산은 야수에도 좋습니다. 동의보감에는 밤에 하는 기침은 음어에 속하니 음분의 화를 내려야 한다고 했습니다. 경옥고나 생맥산은 음어증에 특효합니다. 임상에서는 기침 이형 천식과 같은 만성기침에 맹문동탕과 가미 진해탕을 다용합니다. 이 처방들은 경희어려운 한방병원 임상처방집에 수록되어 있습니다. 만성기침이 가벼운 경우는 한 달이면 안정되지만 재발을 방지하기 위해서는 3개월 정도 치료가 요망됩니다. 과립제로 만들어진 소청룡탕도 좋습니다. 또한 발작적으로 기침이 나올 때 마왕으로 만들어진 스프레이 제제도 효과적입니다. 마왕은 만성기침과 천식 증상에 특효한데 전문 한약제제로 한의사의 처방을 받아야 합니다. 만성기침이 생겼다면 우선 몸을 따뜻하게 해야 합니다. 한의학에서는 몸을 차갑게 하고 찬 것을 먹으면 폐를 상하고 폐를 상하면 해수를 바란다고 했습니다. 따라서 옷을 따뜻하게 입어서 방한을 하고 찬 공기에 노출되지 않도록 하고 찬 음료를 마시지 않도록 해야 합니다. 또한 미지근한 물을 충분하게 마셔서 폐기관지가 건조해지는 것을 막아야 합니다. 온열식 가습기를 사용해도 좋습니다. 그리고 구강호흡보다는 코로 호흡하는 것이 폐기관지의 건조함을 막아주기 때문에 기침을 줄이는 데 도움이 됩니다. 만약 감기에 자주 걸리거나 감기에 걸리면 기침만 유독 오래 간다면 한의학적인 치료를 받아볼 것을 권합니다. 한방치료는 다양한 호흡기 질환에 도움이 되지만 무엇보다 기침을 3주 이상 하면서 검사상 별다른 문제가 없다면 한의원을 방문해 봅시다. 알레르기성 만성기침으로 고생할 이유가 없습니다. 잘 들어보셨죠? 그럼 만성기침 없이 건강 잘 챙기시기 바랍니다. 감사합니다.